بسم الله الرحمن الرحيم. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ޢިއްޒަތްތެރި ޕްރިންސިޕަލް، ލޮބުވެތި ޓީޗަރުން، ހީވާގި ބެލެނިވެރިން، އަޅުގަނޑެކޭ އެއްފަދަ އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ޓެކްނޮލޮޖީގެ ސަބަބުން ލިބެމުން އަންނަ ކުރިއެރުންތަކާ ބެހޭ ގޮތުން. ބަވަނަވަމުން އަންނަ މި ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ޓެކްނޮލޮޖީއަކީ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ އެއްޗެއް. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ކޮންމެ ދުވަހެއްވެސް ފުރިހަމަ ވަނީ ޓެކްނޮލޮޖީ ބޭނުން ކުރުމުން. ޝައްކެއްވެސް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ހަޔާތުގަ އަންނަ ކޮންމެ ދުވަހެއްގެ ފެށުމާ ނިމުންވެސް އޮންނަނީ ޓެކްނޮލޮޖީއާ ގުޅިލާމެހިފަ. މިއީ އަޅުގަނޑުމެންގެ ހަޔާތުގެ ކޮންމެ ދިމާލެއްގަވެސް ބޭނުންތެރި އަދި ބޭނުން ހިފޭ އެއްޗެއް. އާދެ، ކޮންމެ މީހެއްގެވެސް ރައްޓެހިންނާ ގާތްތިމާގެ މީހުން އެމީހަކާ ދުރުގާ އުޅޭނެކަމީ ޝައްކެއްވެސް އޮތްކަމެއް ނޫން. އެގޮތުން ދުރުގާ ތިބޭ މީހުންނާ މުއާމަލާތް ކުރުމަށް ކޮންމެ މީހެއްވެސް ބޭނުންވާނެ. ކުރީ ޒަމާނުގަ ރަށުން ބޭރުގަ ދިރިއުޅޭ މީހުންނާ މުއާމަލާތް ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެ ޒަމާނުގަ ވަކިވަކިން ކޮންމެ މީހަކަށް ސިޓީ ލިޔެ ބޯޓެއް އައުމުން އެ ބޯޓަށް ލަނީ. ދެން އެ ރަށަކަށް އެ ބޯޓަކަށް ދެވޭނީ އެތައް ދުވަހެއް ފަހުން. މީގެ ސަބަބުން ވަގުތު ބޭކާރުވޭ. ނަމަވެސް، މިޒަމާނުގަ ޓެކްނޮލޮޖީގެ ސަބަބުން އައި ކުރިއެރުމާއެކު މީހުންނާ މުއާމަލާތް ކުރެވޭ ވަރަށް ގިނަ ގޮތްތައް ހުރޭ. އެމީހަކަށް ގުޅައިގެން ނުވަތަ މެސެޖްކޮށްގެން ވެސް މުއާމަލާތް ކުރެވޭ. މީގެ އިތުރުން ވީޑިއޯ ކޯލްކޮށްގެން ވެސް ވާހަކަ ދެކެވޭ. އެހެންކަމުން، ދުރުގާ ތިބޭ މީހުންނާ މުއާމަލާތް ކުރުމަށް ޓެކްނޮލޮޖީ މިވަނީ ލުއި ފަސޭހަކަމެއް ގެނެސްދީފަ. ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްވެސް މިވަނީ ޓެކްނޮލޮޖީއާ ގުޅިލާމެހިފަ. މިސާލެއްގެ ގޮތުން، ކޮންމެ ދުވަހަކު ލާ އަންނައުނު ދޮންނަނީ މެޝިނަކުން. އެ މެޝިނު މަސައްކަތް ކުރަނީ ޓެކްނޮލޮޖީގެ ސަބަބުން. އެހެން ނޫންތޯ؟ އެހެންކަމުން އެއްޗެހި ދޮވެ އުޅުމުގަ އަޅުގަނޑުމެން އުފުލި ބުރަ ލުއިވެ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ވަގުތުން ބޮޑު ބައެއް ސޭވްކޮށް، އެހެން ކަންކަމަށް ވަގުތު ލިބޭ. މީގެ އިތުރުން، ޓެކްނޮލޮޖީގެ ސަބަބުން މީހާއަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ވެސް ލިބޭ. އެކަކު އަނެކަކުގެ ގުޅުން ބަދަހިވެ، މުޖުތަމަޢުގަ އެއްބައިވަންތަކަން ވެސް އުފެދޭ. އެހެން ނޫންތޯ؟ އާދެ، ދަނޑުވެރިކަމުގެ ދާއިރާ ބެލިކަމުގަ ވިޔަސް، މިޒަމާނުގަ ޓެކްނޮލޮޖީގެ ދައުރު ވަރަށް ބޮޑު. ކްރޮސް ބްރީޑިންއާ ޖީއެމް އުފެއްދުންތަކުގެ ސަބަބުން ކުރިން ނުލިބޭ ވަރަށް ގިނަ ތަފާތު ތަރުކާރީއާ މޭވާގެ ބާވަތްތައް މިހާރު ލިބޭ. ކުރިން ރަހަ ނުބައި، ކާން ނުކެރޭ ކިތަންމެ ބާވަތެއް ޓެކްނޮލޮޖީގެ ސަބަބުން މިހާރު މިވަނީ އަނގަޔަށް މީރު، ގިނަ ދުވަހު ނުބައިނުވެ ބެހެއްޓޭނެ ފަދަ ބާވަތްތަކަކަށް ބަދަލު ކުރެވިފަ. ދަނޑުވެރިކަމަށް ހައިޑްރޯފޯނިކްސް ކަހަލަ ޒަމާނީ އާ ގޮތްތައް ތައާރަފް ވެފަ ވަނީ ވެސް ޓެކްނޮލޮޖީގެ ސަބަބުން. ސިއްހީ ދާއިރާއަށް ބެލިކަމުގަ ވިޔަސް، ޓެކްނޮލޮޖީގެ ސަބަބުން މިހާރު މިވަނީ ބޮޑެތި އިންގިލާބީ ބަދަލުތަކެއް އައިސްފަ. ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ބޮޑެތި އޮޕަރޭޝަންތައް ވެސް މިހާރު ވަރަށް ފަސޭހައިން ކޮށްލެވޭ. ނުރައްކާތެރި އެކި އެކި ބަލިބައްޔަށް ބޭހާ ވެކްސިން ވެސް އުފައްދަނީ ޓެކްނޮލޮޖީގެ އެހީގަ. އާދެ، ޓެކްނޮލޮޖީގެ އެހީގަ މިއަދު ދުނިޔޭގަ އެންމެ ބާރަށް ކުރިއަރަމުންދާ އެއް ދާއިރާއަކީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާ. ޑްރައިވަރެއް ނެތި އަމިއްލައަށް ދަތުރުކުރާ ކާރުތަކާ، ޓެކްނޮލޮޖީގެ އެކި އެކި ވަސީލަތްތަކުގަ ވެސް މިހާރު އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ އޭއައި ބޭނުންކުރޭ. އޭއައިގެ އެހީގަ އެކި އެކި ކަންކަމާ ގުޅޭ މައުލޫމާތު ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ދިރާސާކޮށްލެވޭ. އޭއައި އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަންކަން ފަސޭހަކޮށްދީ ލުއިކޮށްދީފި. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ބޭނުންކުރާ ތަކެތި ހަދާފަ ހުންނަނީ ޓެކްނޮލޮޖީގެ ޒަރީޢާއިން. ކުރިންވެސް ދެންނެވި ފަދައިން، ޓެކްނޮލޮޖީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އަދަދު ނުކުރެވޭހާ ގިނަ ފައިދާތަކެއް ލިބޭކަމީ ޝައްކެއްވެސް އޮތްކަމެއް ނޫން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، ޓެކްނޮލޮޖީއަކީ އެހާމެ ފައިދާ ހުރި އެއްޗެއްކަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ފޫހިކަމެއްނެތި އަޑުއެއްސެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދެންނެވުމަކީ ކުރަންޖެހޭނެ ކަމެއް. އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.